ఉన్నటువంటి బఫెలోస్ ఎంత రేట్లో ఉన్నాయన్న? ఉన్నాయండి 90 నుంచి 150, 160 దాకా ఉన్నాయి. నమస్తే అండి, మాది ఆంధ్రప్రదేశ్ తూర్పుగోదావరి జిల్లా రాజమండ్రి దగ్గర కృష్ణవరం గ్రామం. నా పేరు అనిల్, మాది అనిల్ డైరీ ఫామ్. మా దగ్గర ప్యూర్ ముర్రా జాతి గేదెలు, గ్రేడ్ ముర్రా జాతి గేదెలు 365 రోజులు ఉంటాయి. ఉన్నాను కూడా మన దగ్గర స్పెసిలిటీస్ ఉంది. ఎక్కడికైనా సరే ట్రాన్స్పోర్టేషన్ ఓన్లీ డీజిల్ నిమిత్తం తీసుకుని ఇవ్వడం జరుగుతుంది. ఇక్కడ 3 పూట్ల పాలు చూసుకొని తీసుకెళ్ళచ్చు. ఈయన బర్ ఉందనుకో 3 పూటలు చూసుకోండి. ఎన్ బర్ ఉందనుకో రొమ్ము పోయినా మై వచ్చినా పాలు గ్యారంటీ కూడా ఇచ్చి గేదెని రీప్లేస్ చేయడం జరుగుతుంది. ఇందులో వాస్తవం ఎటువంటి మోసం లేదు. మీరు డైరెక్ట్ గూగుల్ మ్యాప్లోకి వెళ్ళి అనిల్ డైరీ ఫామ్ అని కొడితే డైరెక్ట్ మా దగ్గరికి వస్తుంది. మీరు ఇక్కడికి వచ్చి అన్ని విధాలుగా చూసుకుని సెలెక్ట్ చేసుకుని మీకు నచ్చిన గేదె రేట్ మాట్లాడుకొని తీసుకుని వెళ్ళవచ్చు. సో చూసుకోవచ్చు, ప్రతి ఒక్కటి అన్ని విధాలా మీరు చెక్ చేసుకున్న తర్వాత మీకు మనస్ఫూర్తిగా మీకు నచ్చితేనే కొనుగోలు చేసుకోవచ్చు అని అన్నగారు చెప్తున్నారు.